오늘도 세자매 간악산에 오릅니다. 비구침을 만났으면 했는데 동생이 이미 집에서 나와서 그냥 출발해서 만났어요. 많이 걸어와서 손도 벙숭아와 머리를 수분을 보충합니다. 오늘은 구름 쇼쇼쇼 구경입니다. 저희랑 함께 간악산에 길을 받자고요. 간악산에서 요즘은 영양 보충합니다. 달팽이가 안 떼나서 꼽고 우리 얘기를 들려두고 있어요. 비밀이 없어요. 엄청난 일을 많이 했어요. 저는 뭐 아파트 건너편 계곡에 구름이 하얗게 덮였어요. 마치 벚꽃 같아요. 사자가 이 정면에서 사진 좀 찍으러 갔더니 벌써 구름이 가렸어요. 헐, 뒤에 아무것도 안 보이죠? 이제 다시 구름이 몰려가고 모양이 드러납니다. 찰칵 하나 찍었어요. 뒤에 보이는 게 사자가 있습니다. 연기 나는 것 같은 구름이 휘어가고 있네요. 주풍용 고개가 아닌 쇼쇼쇼 말없이 신기합니다. 구름이 어디로 몰려가는 걸까요? 우리도 구름 속에 갇혔어요. 같이 앞다고 풍경이죠. 멋지죠. 구름으로 채워졌어요. 계곡이. 이쯤에서 세자매 노래방 타임 큐 갑니다. 얇게 떠난 얇게 떠난 이 맘 내 청춘 내 순정을 빼앗아 버리고 얇게 떠난 이 맘 서복머리 하나의 상처를 주고 떠날 수가 있을까 회신자여 회신자여 사랑의 배신자여 그토록 다짐을 하던만 사랑은 알 수 없어요. 사랑은 없는 가슴 시시 하나의 의지로 그대 작은 것에 심어준 사랑이여 상처를 주지 마오 영원히 끝도 시작도 없이 아득한 사랑을 이루어요.
돈을 내가 받아서 수술을 해야 되겠어. 너무 길어. 그래도 점심 단호박 시루떡 포도 옥수수 김밥 안두배기 찰떡 돼지감자 장아찌 등등 갖고 왔어요. 구름쇼가 끝나가고 있네요. 사진에는 머리털이 좋죠. 또 편편해서 시체 놀이 한번 해봤어요. 그냥 움직이고 필요로 풀어지고 물소리 너무 좋죠. 생동감 너무 좋습니다. 기 받으셨나요 오늘? 고맙나요? 안녕!